สวัสดีค่ะทุกคน สวัสดีทุกผู้ทุกคนเด้อ สวัสดีตอนเช้าเช้า นอนสองเฒ่าเนี่ยนะฮะ พ่อใหญ่เพชรอาบน้ำเนี่ย มึงหน้าตา มานอนนำยายเด้อพี่น้องเด้อ เมื่อวานนี่อยากไปนอนนำยาย วานนี่เลยพาไป อันที่ว่าอันพากันย่างไปนะ บ่แม่นว่าอยากย่างไปกินน้ำหวานเนาะ ลูกอยากไปคุณยาย คุณยายว่ะ ไปนอนนำคุณยาย ก็เลยพาไป ค่ำแล้ว ดึกแล้ว 2 ทุ่มแล้ว ย่างไปเมื่อคืน มันบ่ได้ไกลพี่น้อง มันใกล้ๆ หนึ่ง ประมาณ 500-600 เมตร มันก็สามารถย่างได้ ตรงข้ามกันก็เฮือนนางหล้าเลย อันนี้ก็ได้ มันว่าแล้ว เอ้ย ของแค่นี้ก็ย่างอันมากินนะ ภาษาน้ำหวาน ของหวานที่ซื้อก็ย่าง เดิกดื่นเที่ยงคืน มันบ่แม่นเด้อพี่น้องเด้อ ลูกมันอยากไปก็เลยไป เรื่องของเรื่อง ลิปสติกข่อยมานาน้อยมันเล่น คลิปก็บ่ค่อยได้เฮ็ดดอกพี่น้อง มันจิตใจมันบ่ดีปานใด มันย่ำแย่หยังก็เลยอันนั้น เลยคร้านอยากเฮ็ดคลิป ก็เลยแบบเป็นหงอยๆ เงียวๆ เป็นบ่ม่วนนะนะ ขอบคุณคอมเมนต์ทุกคู่ทุกคนเด้อพี่น้อง ข้อยก็ได้อ่าน ข้อยก็ได้เห็นเบิด ทุกคู่ทุกคนที่บอกมาแบบใด เอาเป็นว่ากะสิ่งใดดีกะเก็บไปคิด เก็บเอาไปปรับปรุงเนาะพี่น้อง สิ่งใดที่มันคิดลบกับเฮา ที่มันบ่โอเคกับเฮา ข้อยก็ให้มันไปกับคำเว้าของคนที่มันเว้าซะ เพราะบาปกรรมมีจริง เวรกรรมคนมันมีจริงเบิด มันมีทุกคนพี่น้อง มันบ่ได้มีแต่ข่อย บ่ได้ว่าแต่ข่อยสร้างกับคนอื่น หรือคนอื่นมาสร้างกับข่อย มันก็มีบาปมีกรรมนำกันเด้อพี่น้องเด้อ ใกล้ตายแล้ว เว้าให้ข่อย คนเฮามันบ่สบาย มันก็ธรรมดา หน้าตามันก็ซูบโทรม มันองค์ประกอบบวกหลายอย่าง มันบ่แม่นว่าเครียดอย่างเดียว เฮาก็บ่สบายนำ ข่อยก็บ่สบายนำเด้อพี่น้อง เป็นไข้ เฮาบ่เว้าซื่อๆ มันคิดหลายมันก็เฮ็ดให้เฮาแบบหน้าตาเฮามันบ่สดชื่น ว่าซั่นซะ ย่างมาเอาลิปสติกให้ข่อยแหน่ค่ะ มื้อนี้หาไคแหน่ มื้อนี้ค่ะ คือจั่งว่ามีแฮงคิงแหน่จักหน่อย วานนี่ก็เอายาให้แม่มากิน หน้าตาซูบโทรม มันร้อน มันแดด มันอ้าว มันธรรมดาแหละ มันเข้าอยู่บ่ล่ะไฟแดดเจ้า คนเฮาน่ะ ถ้าบ่อยากให้ คือซุมเจ้าว่าน่ะ บ่ต้องเอาคอมเมนต์มาอ่านเด้อ แนวใดมันบ่ดี เขาบอกเลยมันอดบ่ได้ดอก บ่แม่นว่าบ่ฟังกันเด้ มันอดบ่ได้ มันต้องเจอกับตัวเอง ถ้าบ่เจอกับตัวเองอะ มันบอกคนอื่น มันบอกได้เบิด ข่อยน่ะ ซุเจ้าคิดเบิ่งว่าข่อยเจออิหยังมามากมายเนี่ย 2-3 ปีมานี่ ข่อยอด ข่อยกั้น ข่อยแทบสิบ่ได้มีน้ำตาเลยว่าซั่นซะ ความข่อยจุก ความข่อยเจ็บ ความข่อยอยู่ในใจข่อยนี่ แต่เป็นหยังข่อยคืออยู่ได้ ข่อยยืนหยัดได้ ข่อยอันนั้นได้ เพราะว่าหยัง เพราะว่าหนึ่ง ผัวก็ให้กำลังใจ ถึงคนอื่นสิบ่ได้ให้กำลังใจข่อยมากมาย แต่เฮาสองคนผัวเมีย ซึ่งรู้ดี อิหยังคืออิหยังว่าซั่นซะ มันจุก มันเจ็บ มันปวด มันมากกว่ามีดแทงใจเฮาหลายๆ เล่มพุ้นพี่น้อง กับสิ่งที่ข่อยเจอมานะ กับคนหลายๆ คนว่าซั่นซะ แต่ถามว่าเฮาโทษคนอื่นบ่ เฮาบ่โทษคนอื่นดอก มันก็หนึ่งมา มันก็ย้อนใจเฮา มันยับยั้งใจเฮาบ่ได้ มันเป็นเพราะโตเฮาเองเนาะ เพราะคนเฮามันมีหัวใจ มันเขาเอิ้นหยังล่ะ มันมีหัวใจ มันบ่แม่นหินแม่นปูน บ่แม่นพระอิฐพระปูนที่ต้องมารองรับอิหยังแบบ โดยที่เราไม่ได้ทำอะไรให้เขาแบบนี้หั้นนะ เข้าใจบ่ เจ้าบ่ฮู้ดอก เจ้าบ่เป็นข่อย เจ้าบ่ฮู้ คนอื่นน่ะ เขาอัน ชีวิตพัง ชีวิตหยัง เพราะเขาอิหยังก็ ข่อยเห็นคอมเมนต์ ลงทุนขายของ ขายของเขาก็ขาดทุน ขาดทุนกัน แต่ตัวเองน่ะ ชีวิตพังเพราะปาก มันบ่ได้เกี่ยวต่อปากดอก มันบ่ได้เกี่ยวจากตรงนั้น มันบ่เกี่ยว มันเกี่ยวที่ช่วงดวงมันขึ้น ดวงมันลง ดวงมันตก คนเฮามันมีขึ้นมีลง เออ มันบ่สามารถแบบ ผู้ใดก็บ่ได้สามารถสิมาบอกว่า เออ การพูดจาดี พูดไพเราะ มันก็ผลดีแก่ตัวเอง มันดีอยู่เอื้อย เรื่องดีนะมันดี มันแม่นอยู่ คนเว้าม่วน ไผก็อยากคบ ไผก็อยากเล่นนำ เออ แต่บางเทื่อคนเฮานะ มันสิไปเว้าม่วนตลอดมันบ่ได้ คนเฮามันมีการหงุดหงิดกันบ้างแหละ มันเป็นธรรมชาติเนาะ เออ มันมีการหงุดหงิดว่าซั่นซะ แต่จะให้พูดหวานๆ เว้าม่วนๆ นำคนนำกู ผู้ใดสิเว้าหยังใส่ก็เฉย มันแม่นอยู่ แต่บางเทื่อมันบ่ได้รุนแรงเกินไป เฮาก็บ่ได้ใส่ใจดอก แต่บางเทื่อน่ะ คนเฮาน่ะ การที่ คือเขาด่าลูกเฮา เขาด่าลามปามไป เอาลูกเฮามาด่าทั่วทีปทั่วแดน คือข้อยเห็น FC ผู้หนึ่งเพิ่นเว้าว่าข้อยน่ะด่าลามปามไปถึงพ่อถึงแม่เขา เอา บัดเขาด่าลามปามถึงพ่อถึงแม่ข้อยเด้ซะ ด่าเอาลูกเอาเต้า เอาลูกเอาหลานข้อยมาด่าเด้ซะ ลามปามข้อยเด้ ซุเจ้าคือบ่เว้าใส่ซุมนั้นนำแน่ ซุเจ้าสิมาว่าแต่ข้อยด่ากราด ใครติใครเตือนหยังก็ต้องมาด่าคนที่เขาเตือน เขาบ่ได้เตือน คนที่เตือนกับคนที่เว้าใส่มันแตกต่างกันเด้พี่น้อง ข้อยบ่ได้โง่ปานนั้นได๋ เออ ถ้าคนติเตือนนะ เขาก็บอกต่อไปนี้ก็อย่าทำนะน้องมนนะ ถือมันเป็นบทเรียน นี่คือคนติเตือน เออ อย่าเฮ็ดอย่าทำ สิ่งไหนที่ตอบโต้ได้ก็ตอบโต้ไป สิ่งไหนที่ตอบโต้ไม่ได้ก็ให้มองข้ามไป การติเตือน หรือว่าการเขาเว้าใส่เฮานี่ มันคนละขั้วกันเลยพี่น้อง บ่ว่าเนาะ เขามาด่าลูกเฮาว่าเขาติเตือน อีตาเค อย่างเช่น อีตาเค อีปัญญาอ่อน เด็กอะไรไม่รู้เรื่อง หน้าตาขี้หลงขี้เหร่ หน้าตาไม่น่ารักเลย มันไม่น่ารักสำหรับคนที่มันซัง แต่มันน่ารักสำหรับคนที่เขาฮัก ก็คือข้อยนี่แหละ หน้าตาข้อยมันก็บ่ได้ขี้ เขาเอิ้นว่าอิหยังก็ มันก็บ่ได้น่ารักสำหรับคนที่เขาบ่มัก ว่าซั่นซะ แต่ธรรมดาคนเฮา มันเป็นแนวนั้น มันบ่แม่นว่าเอะอะหยังก็ข้อยออกมาด่ากราดถึงพ่อถึงแม่โคตรเหงาเขา ทุกอย่างที่ด่ามันก็ล้วนแต่มันมีเรื่องการเป็นมา มันบ่แม่นอยู่บ่ซื่อข้อยสิมานั่งด่า ข้อยไม่รู้จักคนพวกนั้นนะ ตามหลักแล้วนะข้อยบ่ฮู้ คนทำ YouTube ก็ต้องทำใจ แม่น บางช่องเขาโดนด่านักคือกันกับข้อย แต่เขาด่าในด้านที่เขาทำ คือเขาทำผิดอีหลีเขาจั่งถูกด่า เข้าใจบ่ เออ คือเขาทำผิดจริงๆ เขาถึงโดนด่า เออ อันนี้ข้อยอีหยัง ข้อยกินข้าวเฮือนแม่ก็ด่าข้อย ข้อยกินข้าวเฮือนน้องข้อยก็ด่าข้อย ข้อยไปขายของอยู่หน้าเฮือนเขาเจ้าเขามาเว้าให้ข้อย มันไม่ใช่แล้วล่ะ มันคนละเรื่องกัน มันคนละประเด็น เนาะ มันคนละประเด็น การคนเฮาสิมาคอมเมนต์ให้กันน่ะ เจ้าก็ต้องเบิ่งเนื้อหานำ ว่า เออ วันๆ เขาทำอะไร กับการที่ได้ยินคนเอิ้นว่า โอ้ย อีขี้โกง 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 คนที่พูดน่ะมันไม่ได้รู้อะไร แต่นี่มันอยู่ในใจกูนี่ ในใจกูนี่ โกงหรือบ่โกงมันอยู่ในใจนี่พี่น้องเอ้ย ข้อยนะ มันอยู่ในใจข้อยนี่ ซุมเจ้าบ่เห็น ซุมเจ้าบ่ได้รับรู้ ข้อยบ่สามารถเว้าได้ทุกเรื่อง ข้อยบ่สามารถเว้าได้เต็มสตริงว่าซั่นซะ เอาเป็นว่าเว้าส่ำนั้น เข้าใจข้อยพอ บ่เข้าใจก็แล้วแต่สิคิด นะ ข้อยสิบอกไว้ให้ อย่ามาตัดสินคนโดยที่ไม่รู้เรื่องอะไร บาปกรรมมันมีจริงนะ ถ้าไม่รู้เรื่องแล้วว่าให้เขาน่ะ บาปกรรมมันก็ตกลงที่คนเว้าคือกัน ข้อยสิบอกไว้ให้ ข้อยบ่ได้อยากได้หยังจาก FC ขอแค่ว่า เออ เบิ่งให้กำลังใจกัน เออ เว้านำกันม่วนๆ เหมาะๆ ให้กำลังใจ ข้อยบ่ด่า ข้อยบ่ด่าแน่นอน ข้อยสิออกมาด่ากราดคือผีบ้านี่ ข้อยก็บ่เป็น ข้อยมีสติอยู่ ถึงว่าข้อยเป็นจั่งซี้ก็ได้ ข้อยบ่ด่าแน่นอน FC ก็คือผู้มีพระคุณทุกคน บ่ได้ว่าแต่ผู้ใหญ่ใจดีให้ คนดูก็มีพระคุณ คนที่มันด่ามันก็มีพระคุณต่อเรา เฮาฮู้เบิด เราทำคลิปเพื่ออะไร เพื่อให้คนดู เพื่อได้ยอดวิว ได้ยอดวิวได้เงิน เข้าใจบ่พี่น้อง ได้หน่อยได้หลายก็ตามที่โตขยัน เฮ็ดหลายคลิปก็ได้ เฮ็ดน้อยคลิปก็ได้น้อย คือข้อย 2-3 มื้อมานี่คลิปข้อยบ่ได้ ข้อยก็ได้น้อย เออ คนเฮานะ ให้กำลังใจกัน อย่าสิเหยียบกันหลาย เออ เมื่อก่อนข้อยก็บ่ได้มีหยังดอก สมัยแต่กี้ข้อยก็บ่มีหยัง ข้อยก็ขี่รถห้างๆ มอเตอร์ไซค์ ตะล่อน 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 เงินติดตัวบ่ฮอด 100 บาท กับผัว สมัยแต่กี้กับบ่าวเพชร เออ เงินเดือนออกมาก็จั่งได้ใช้ เงินเดือนลาวเฮ็ดงาน เงินเดือน 7,500 เงินเดือนผัว จั่งได้สิค่าห้อง จั่งได้สิค่าน้ำค่าไฟ เออ แต่ก็ว่าอยู่แบบมีหน่อยกินหน่อยว่าซั่นซะ กินส่ำเงินหาได้ ก็บ่คิดบ่ฝันว่าตัวเอง เออ มาทำยูทูบอ่ะ มีคนมาติดตาม มีคนให้เงิน มีคนให้ได้พี่น้อง เออ ให้ด้วยใจได้ ผู้เพิ่นให้ ผู้เพิ่นมีน้ำใจอีหลีเขาให้ข้อยนะ เออ แสนสองแสนก็เคยได้ บ่แม่นว่าบ่เคยได้จากผู้ใหญ่ใจดีนะ เออ บ่ได้ใช้คำหลอกล่ออีหยัง เพิ่นก็ให้ เพิ่นก็ให้ ให้เพราะอะไร ให้เพราะอยากให้ ต่อให้คุณมีหรือไม่มี ฉันเต็มใจอยากให้คุณ ฉันก็ให้ คือพี่น้องว่าแหละ บ้านที่มุกดาหาร ถ้าบ่จำเป็นก็ตัด ข้อยสิตัด เออ ข้อยสิยกเลิกแล้วล่ะ พี่น้องเอ้ย มีแต่แนวนั้นแหละ ตัดเอาที่สบาย ตัดปัญหาออก รายจ่ายที่มันแบบบ่จำเป็นนะ คืออันในห้องอันนี้คือกันพี่น้องอะ ให้ไปอยู่กับแม่หมอน แม่หมอนมันเป็นไปบ่ได้ มันเป็นไปบ่ได้พี่น้อง หนึ่งมาเฮาก็อยากมีการส่วนตัวเฮา บางเทื่ออยู่เฮือนแม่ก็บ่ได้มีแต่เฮา บ่ได้มีแต่แม่ ถ้ามีแต่แม่กับไผ อ้ายเอื้อยน้องก็เต็มอื่นๆ อยู่ จักไผแหน่ต่อไผแหน่ มันเป็นเฮือนมูล อยู่นำกันมันก็ต้องมีปากมีเสียงกัน มีแต่ไปเล่นก็ได้อยู่ แต่นั่นแหละพี่น้อง